สวัสดีค่ะ สวัสดีเอฟซี ช่องสาวนุ้ยบ้านผือหาของป่าเด้อค่ะ เฮ็ดกินแล้วพี่น้อง นี่คือกบที่สราวุธเขาใจดีแบ่งให้เฮามาเด้อค่ะ จริงๆเขาสิเอามาให้หลายกว่านี้ได้ แต่แบบเกรงใจเพิ่นเนาะ ส่วนนี้นี่สิเหลือแต่ขาโตนไว้ทอดให้ลูกชายเด้อค่ะ ชุบแป้งทอด ทำวันนี้ก็จะผัดกะเพรานะคะ แบบง่ายๆ เอาไปฝากตาทอง พี่อันกำลังหั่นใบมะกรูดให้อยู่นะ ใส่นมนักเรียนครับ วันนี้จะทำกับข้าวนะครับ ลูกพี่ เดี๋ยวจะทอดกบให้กินนะครับ จัสเปอร์กินกบไหมลูก มันคือกบอะไร ก็คือกบอบๆไง นี่ไง บ่ได้ให้เบิ่งขั้นตอนการฆ่าเด้อค่ะ ตาย้านแฮง ไปค่ะ เดี๋ยวสิทอดกบให้พ่อใหญ่ เมนูแรกค่ะ ทอดกบ ทอดขาโตนกบ เอ้ย อย่ามันดีดใส่ตา อ้าว หลับตาเด้อ มันดีดใส่ได้ คือบ่ไปขายบักพริกพวน ฮะ อิหยังเกาะ สิไปใสมานี่ ทอดหนังกบเด้อพี่น้อง กินทุกส่วน กินทุกส่วนจริงๆ ทอดใส่ใบมะกรูดแล้วก็ใบกะเพรา เดี๋ยวกระทะผีสิงนะคะ เชฟผีสิงว่าติ ทอดให้กรอบ หนังมันบ่ได้ตากแดด มันให้กรอบสาเนี่ยเด้อค่ะ คั่วกบให้สุกกันเด้อพี่น้อง กบให้สับเอา ฉุน ผัดกะเพรานะจ๊ะ สูตรสาวนุ้ยแล้วพี่น้องเอ้ย เฮ็ดจั่งใดก็ได้ดอก บ่ผิดดอก เฮ็ดกินเองอะ โอ้ น้ำมันหอยกะเบิดจ้ะ แป้นแอดแปด โอ้ย รสดีกะเบิด ขันจั่งสิ อ้าว ใส่ซ้ำนี่ ปรุงค่อยๆก่อน อย่าเพิ่งปรุงแฮง ใส่ผักใหญ่ซูลงไป คั่วจนสุก คั่วไปก่อนนะจ๊ะ ใส่ใบกะเพราลงไปหลายๆ ดับคาวนะคะ ใส่กับข้าวเดียวเบิด เด็กๆกินได้นะคะ กับแกล้มได้ ให้ใบกะเพรา ให้น้ำมันหอมระเหยมันออกนิดนึงก่อน กะจั่งพริก เสร็จเรียบร้อยแล้วค่ะ กะเพรากบ กบผัดพริกแกง โอ้ แล้วแต่สิเอิ้นพี่น้อง เอาที่สบายใจ แล้วก็สองอย่างเด้อค่ะมื้อนี้ อีกอย่างหนึ่งก็คือทอดกบเด้อค่ะ กบชุบแป้งทอดให้พ่อใหญ่จัสเปอร์ เดี๋ยวค่ะ ไปเบิ่งตอนพ่อใหญ่ลาวกินข้าวเด้อค่ะ เมนูนี้คือ ขากบทอด ชุบแป้งทอดเด้อค่ะ แล้วก็มีหนังนำ เป็นตากินบ่คะ อันนี้เฮ็ดให้พ่อใหญ่จัสเปอร์เด้อค่ะ พ่อใหญ่จัสเปอร์มักกินแฮงขาโตนกบ ให้ลาวแหน ขากบไง กินเลย อ้าว เขาให้กินกับข้าว เป็นไง รสชาติเป็นไง อร่อยไหม เนื้อ กบเนี่ยคือขากบ เข้าใจไหม ขากบกินได้ กินได้ อร่อยไหมลูก กินขากบเลย มันเป็นไก่เลยนะน่ะ แบ่งเพื่อนด้วยนะ รู้ไหม ลองกินดู เป็นไง อร่อยมาก หนูว่ารสชาติมันเป็นยังไงลูก รสชาติอร่อย รสชาติอร่อย หนูมีฟันไหมเวลาหนูเคี้ยวอ่ะ อ๋อมีอยู่ ปากมันคือแป้แท้ลูก นี่คือขากบของน้องจัสเปอร์นะคะ ชุบแป้งทอด โอ้โห สุดยอด อร่อยไหมลูก อยากกินอีกไหม เดี๋ยววันหลังแม่พาไปจับนะ โอเคไหม ไปจับกบเรา แล้วมันตัวใหญ่ไหมลูก กบตัวใหญ่ไหม อู้ เหมือนกินไก่เลยอ่ะ อื้อหือ แห้ง แห้ง กินข้าวคำโตๆ เลย จะได้รีบโต อื้อหือ มักย่องแน่เด้อจ้าพี่น้อง จัดเปิดนี่กินข้าวเองตั้งแต่ 11 เดือนนะคะ แต่ช่วงที่เขา 11 เดือนยังไม่ครบปีเนาะ เราก็นั่งควบคุมเขา 10 เดือนเหรอ เออ หลง อะไรนะลูก อะไรนะ ก็มันบอกว่ากินข้าวได้ ตอนเป็นเบบีหนูก็กินข้าวได้ อ๋อ ตอนเป็นเบบีเหรอลูก ตอนนี้ล่ะเป็นอะไร นี่เป็นคนอยู่ เป็นคนอยู่ มันก็น่าจะใช่นะลูกนะ อื้อหือ เยี่ยมไหมครับ อ่ะ ปิดคลิปให้แม่นุ้ยหน่อย คลิปนี้แม่จะทำสั้นๆ อ่ะ สำหรับคลิปนี้พูดว่ายังไงลูก ทำดีๆ อย่ามั่งย้อง สำหรับคลิปนี้เจสเปอร์ขอลาไปก่อนนะครับ สำหรับคลิปนี้เจสเปอร์ขอลาไปก่อนนะคะ เจอกันใหม่คลิปหน้า เจอกันใหม่คลิปหน้า ขอบคุณและสวัสดีครับ และสวัสดีครับ บ๊ายบาย บ๊ายบาย อย่าลืมอะไรลูก อย่าลืมกดไลค์กดแชร์ครับ บ๊ายบาย โอเค